11 বছরগিয়া মাইয়াফোয়া দে যারে গই দে, তোরাত্তুন আকল ন গুতার দে ন নে যে। ঘরত মাইদে 11 বছরগিয়া মাইয়াফোয়া ইবা দে ইবারে সুযোগ ফাইয়ে কেনে? ফোয়া ইবার লই লাইন অইয়ে কেনে? মলইর হতা হইলে বিষর ডইল্যা লাগে দে। তোর গালত মাইদে চুনহালি ফরি গিয়ে দে, তুই শয়তানর সাথে গেলি গডে। এতর মোবাইলর দর দে। শহীদ আফ্রিদি বলে উগ্গা খেলোয়াড় আছে, বিশ্ব চ্যাম্পিয়ন। ইবাত্তুন একজন উগ্গা সাক্ষাৎকার লইয়ে। হদ্দে অনর ফ্যামিলি সম্পর্কে আঁরারে কিছু হন। ইবা সাক্ষাৎকার দিয়ে দে। হদ্দে আঁর মাইয়াফোয়া অলরে অনরা মনে গইত্তো লাগন দে আধুনিক জমানার মাইয়াফোয়া, আঁই বড় ক্রিকেটার। ইতারারে হদ্দে 17, 18, 19 বছরর মইধ্যে মোবাইল ধরাই দি বলি বুইজ্জো যে নাকি? হদ্দে ন। কিয়া? 17, 18, 19 হদ্দে ইবা বেশি হতরা বয়স। ইবা বেশি মারাত্মক বয়স। এই মোবাইল ইনর দ্বারায় মাদ্রাসাত মাইদে ফোয়া যেগুন দে, ঘরত গেলে তেস্ত ন যায় আর। এতর মোবাইল ইবা ফাইয়ে দে, যার নয় ঘরত্তু। তারপর মা মিছা হতা হইবো, হদ্দে জ্বর উঠি। নইলে ফোয়া ইবা ফেট হরার বুলি হর। আসল ঘটনা অইয়ে দে মোবাইল বেরাম ধরি গিয়ে দে। মোবাইল ইবা যতদিন পর্যন্ত ক্যান্সার ন বুঝি আঁরা, এতদিন ঘর আর সমাজ শান্তি অইতো ন। গুরা গুরা ফোয়া বেয়াদবি গরে। গুরা গুরা ফোয়া। মোবাইল উন কিতে লইয়ে দে না? ইতারে হনো আত্মীয় স্বজন দিয়ে তো। বউঅরে, ঝিয়রে, বইনরে, উন কি হত্তর আমেরিকাত হামাইতে গেল দে না? বেআকল গার্ডিয়ান উন দিয়ে দে রে। তো ইয়ে কি, 11 বছর থাকিও? আর আঁরার দেশর মইধ্যে এন নসিব খারাপ অইয়ে দে। মা বাফরে বিয়া গরাইতে গইলে তারারে হনে কেতা দি চিবি ধরি ফান গরে। আর এন্দিদ্দে গেলে ওই হনো হতা নাই। মাইয়াফোয়া বিয়া গরা ফরে দে বলে 18 বছরত, মরতফোয়াত্তু বিয়া গরা ফরে দে 21 বছরত। বিয়া গরিবার, বিয়া এবাদত, ইয়ানল্লাই আইন আছে। ইয়ার আগে গইল্লে দণ্ডনীয় অফরাধ অয়। অবেলা অসময়ে ফেম গইল্লে হনো আইন কেন গইল্লে? এই আইনবিদ অল, বেআকল হত্তুন। মা বাফে ঝিয়াগুন লইয়েরে আড়ে গাড়ে লড়াইবো না। ইয়া 11 বছরগিয়া মাইয়াফোয়া ইবা তো হনো মিক্কা বিয়া দিতে ন। সরকারে হইবো দে তোর 18 বছর ন অয় বিয়া দিতে ন। তো জেনা গইত্তে হদ্দে না তে? দেশে জেনা গরিবেল্লাই আর উস্কে দিবার ন মানে। আঁই এতল্লা মাঝে মাঝে হই দিবো, সমাজ ধ্বংস অইয়ে দে হয়েক্কান হারণে। অনে যেদিক্কিন ওয়াজ দিবান দন, আদবওয়ালা ফোয়া তৈরি গইত্তে ন। কারণ শিক্ষা প্রতিষ্ঠান ধ্বংস অই গিয়ে। শিক্ষা ধ্বংস গরি ফেলে হিসাব গরিয়েরে। 2 নম্বরত সমাজত মাইদে রাজনীতি গলাই দিয়েরে। অপসংস্কৃতিমূলক এই রাজনীতি ফল হিসাব গরি ধ্বংস গরি ফেলে। হইয়েন্দি চাচা, হইয়েন্দি বাপ, হইয়েন্দি মুরব্বি, ন চাইবো তে। ইতে বড় একটা কিছু অই গিয়ে, হোন্ডা এক্কান কিনি দিয়ে, ইতাত্তুন দাড়ি উডিলেও ন উডিলেও একে যাইতে আসাত আছে এন্দি। চুল হদিন হাইট্টে দে, হাজুগা চোলাই ফান গরিয়েরে। ইতে আবার ডর ডর হতা হঅ মাইনষরে। মসজিদত যাইবো দে বেগ্গুনর ফিছদি, মাতিবো দে ডর ডর গরি, ইমাম সাবর ওয়াজ হুইনতো ন ইতে। চোর ডাহাইতে ভরি গিয়ই, ইয়াবাখোর বাড়ি গিয়ই। কি সমাজ গঠন গরদ্দে? جس علم کی تاثیر سے زن ہوتی ہے نازان، جس علم کی تاثیر سے زن ہوتی ہے نازان، کہتے ہیں اسی علم کو ارباب نظر موت۔ যে শিক্ষায় মানুষরে অমানুষ বানায়, যে শিক্ষায় আল্লাহ ভোলায়, যে শিক্ষায় মুরব্বি অলর বেয়াদবি শিখায়, ইন শিক্ষা নয়, ইন মানুষর মৃত্যু। তার মুখেল্লা দে। ইতাল্লা মাতিলে আধা মন নুন খাইলেও মন গম নয়। হতা হইবার সত এনে মুখে হঅর দে, দিল ছিঁড়ি ফেলার। এক শায়েরে হইয়ে দে, ইয়া মাঝে মাঝে দেইবেন দে সিজার অইলে, উয়া ইবারে সেয়ার দঅ। মাইনষর লয় হতা হইলে মানুষে মনত হষ্ট দেয়। দুনিয়ার মাইরর দাগ, ইয়া দামি দামি মলম বারি দুন ব্যবহার গইল্লে যাইবোই। মনত হষ্ট দিয়ে দে ইয়ান হনো সময় মলম তো লাগাইত ফাইত্তান ন, ইয়ান জীবনে যাইতো ন। جراحات السنان لها التيام، ولا يلتأم ما جرح اللسان. খতিবে আজম, নাম না হইন ফারি অনরা, মৌলানা সিদ্দিক সাহেব হুজুর রহমতুল্লাহ আলাইহি বলে ওয়াজ গইত্তো দে, می‌خور و مصحف بسوز و آتش اندر کعبه زن، ساکن بتخانه باشی، مردم آزاری مکن. হনো কিয়াত্তু যদি গুনাহ গইত্তো মনে হয়, তইলে যেদিন দুনিয়ার ডঁর ডঁর গুনাহ আছে বেগ্গিন গরিস, কিন্তু মাইনষর মনত হষ্ট ন দিস। কাবা ঘর ভাঙ্গি ফেলন, মসজিদ ভাঙ্গি ফেলন, ইয়ান ঘর আল্লার, আল্লার লয় ইয়ান মামলা। ইয়ান বানাইয়ে দে মিস্তিরি, আর দিল বানাইয়ে দে হনে? আল্লাহ। তুই আল্লাহ বানাইয়ে দে ইয়ান কেনে ভাঙ্গি ফেলর ওডা? অর ইয়ে ফুতর বউরে হতা হইবার সতি দিল ছিঁড়ি ফেলায়। আবার ফুতর বউয়ে হতা হইবার সতি অরিরে বেয়াদবি গরি হতা হয়। ফোয়ায় বাফর লয় বেয়াদবি গরে, বাফে মাইনষরে গালাগালি গরে। মসজিদর কমিটি অলে ইমাম সাব মুয়াজ্জিনরে গাইল দিয়ে, আবার ইমাম সাব মুয়াজ্জিনে যাই ফিছদি কমিটিল্লাই বদদোয়া গরে। মুখ হেফাজত গরো, মুখ হেফাজত গরো। এই মুখ অনরে দামি বানাইবো, এই মুখে অনরে নিচে ফেলাই দিবো। মুখে কলমা ফরি গিয়ন, জীবনর গুনাহ বেগ্গিন মাফ। মুখে আল্লাহ ন মানি শব্দ উগ্গুয়া হইয়ন, বেগ্গিন ধ্বংস। কেন দামি জিনিস দেইক্কো না মুখ ইয়ান। এতল্লা রসুল হদ্দে কন্ট্রোল গর। যেন হতা ন হইস। জিব্বা ইয়ানত আড্ডি নাই ও। জিব্বা ইয়ানত কি নাই? আড্ডি নাই। যিক্কে মুচরে ইক্কে মুচরি যাগই। এতল্লা চাইস মুচরি মুচরি গিয়েরে মাইনষরে ডঁর ডঁর হতা ন হইস। সময় ফাইলে আল্লাহ আল্লাহ গরি গিয়ো, মাইনষর মনত হষ্ট ন দিয়ো। এ মা অল, হষ্ট ন ফাইয়ো মা। নিজর ফুতর বউরে সম্মান গরো, স্নেহ গরো, আর নিজর ফুতর বউ অনরে শ্রদ্ধা গরিবো, অনরে সম্মান গরিবো। ও অর ইয়ে দে মানুষ অল, ফুতর বউরে নিজর ঝিয়ের ডইল্লা মনে গরো। এই ফোয়া অল, মা বাফ দুনোজনরে ডঁর ডঁর হতা ন হইস। وقل لهما قولا كريما, সর্বোত্তম ভাষা দিয়েরে হতা হইস। ولا تنهرهما, ন গডগডাইস। ولا تقل لهما أف, ইতারার মনত হষ্ট ন দিস। যদি ইয়ারা অনে কলমা ফরি গিয়ন দে বই অনে জন্নতি, নাস্তিক অইয়ন জাহান্নামি, বেগ্গিন গালি ইয়ান দিয়া। إقرار باللسان, মুখ দি হন। এতল্লা রসুল হদ্দে মুখ ইয়ান হেফাজত গর। মুখ হেফাজত অইলে জন্নত যাইত ফারিবি। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, একদিন আঁরার নবীর সামনে বই রই। রসুলে হদ্দে, আয়েশা, আজিয়া আঁর মন বেশি ফুর্তি, মন বেশি গম। তুঁই যিয়ান তোয়াইবা, ইয়ান আঁই তোঁয়ারে দেখাই লাইয়ুম। হদ্দে হুজুর, তইলে এক্কা সুযোগ দিয়া ফরিবো আঁরে। কি সুযোগ? হদ্দে আঁর মুরব্বি অলর লগে ফরামর্শ গরা ফরিবো। কিয়া? হদ্দে আঁই আতিক্কা চাইবার সতি বেশি বড় জিনিস চাই ফেলাইলে অনে দিন ন ফাইলে অনত্তু শরম লাইবো। আর অনর শরম লাগিলে মনত হষ্ট আইবো, জামাইর মনত হষ্ট আইয়ন বউঅল্লা শুভ নয়। 2 নম্বরত, আর যদি চাইবার সতি গুরা চাই দে অই, আঁই আরো ডঁর চাইত ফাইত্তাম, তইলে আঁই ঠকি যাইয়ুম বই। তইলে এক্কা বুড়ার লয় মশওয়ারা গরি গিয়ুম। হার লয় গরিবা? হদ্দে বাফর লয় গরি গিয়ুম দেরি। আবু বকর সিদ্দিকর হাঁছে যাইয়েরে হদ্দে, বা, আজিয়া রসুলর মন বলে বেশি ভালা, আঁরে হইয়ে দে যিয়ান তোয়াইলে ইয়ান দিয়ুম, দিয়ো, এহন কি তোয়াইয়ুম? হদ্দে দুই দেশর প্রধানমন্ত্রী যেত্তে হনো দেশত যায়, এ সময় মাঝে হদিগিন চুক্তি অয় দে দেহা যায় দেইল্লা। আর হদিগিন চুক্তি অয় দে দেহা ন যায় দেইল্লা। ভিতরিয়া চুক্তি। হদ্দে আল্লায় 50 অক্ত নামাজ দি, সব হই দেন, মেরাজর হতা হইবে। 50 অক্ত নামাজ দিয়ে দে মেরাজত। কুত্তর ডইল্লা ফিডা হাদ্দে হদুনে হারামজাদা অলে উন চাইছে নবী। সুদখোর, মদদি, গাঁজাটি, হইল্যা গরের, বেগ্গিন চাই আইস্যি। ইন বেগ্গিন আঁরা জানি। আচ্ছা, আল্লার লয় নবীর লয় হনো ভিতরিগা চুক্তি অইয়ে না, ইয়ান তো ন জানি, ইয়ান ফুছার গর গই যা। ও মানে, দুঁরি আইস্যে। নবী, অনে বলে গেইলেন দে মেরাজত, এদিন আল্লার লয় অনর লয় হনো ভিতরিগা চুক্তি অইয়ে নে? হদ্দে তোঁয়ারে বুদ্ধি শিখাই দিয়ে নে? হদ্দে নিশ্চয় হনো বুড়া মাইনষর হাম। বুড়াত্তু বুদ্ধি বেশি তো। হতা বুঝাই ন ফারি। বুড়াত্তু বুদ্ধি বেশি। হয় দুজন আঁর আব্বা শিখাই দিয়ে আঁরে। হদ্দে তইলে উনো। আল্লার লয় আঁর লয় ভিতরিগা চুক্তি অইয়ে দে, যেই মানুষে হনকিয়ার কলবত আঘাত ন দিবো, মানুষর মনত হষ্ট ন দিবো, আল্লায় বলে মানুষ ইবারে জন্নতত গলাই দিবো। আঁই বড় মানুষ আজিয়া, ক্ষমতাওয়ালা, সভাপতি, সেক্রেটারি, আরো যা যা ফদ আছে এরি, উপদেষ্টা কমিটির সদস্য। মাইনষরে হতা হইবার সময় মানুষ মনে ন গরে। ইতে কি? শব্দ কি হয় দে? ইতে কি? তুই কি? তোত্তুন আঁর ঠেং চাইরগান, তোত্তুন আঁর ঠেং চাইরগান ওডা। তুই ভাত যুন খাই বাঁচস, আঁই ভাত উন খাই বাঁচি দি। তুই আঁগরে হন ড্রেস গেলি গো। চেয়ার বড় বেশি দিন ন থাকে। আছিল দে এগুন গেইয়্যই। আবার আঁই চিরদিন থাকি যাইবো দে হনে হইয়ে দে? আজিয়া লাট সাব হালিয়া ফকির তো। বউত কুটি টিঁয়ার মালিক আঁরা দেক্কি, ফইর গিয়্যই। কুটি টিঁয়ার মালিক। আঁর মাদ্রাসার ঠিক ফুক সাইডদি আজি তৈয়ব, এজো বাঁচি আছে। চারগো মাইয়াফোয়া তাত্তুন 2 কুটি টিঁয়া দিয়ে দে, ওই ফাত্তরর ব্যবসা গরিবল্লা আটকি গিয়্যই, ইয়াইতে উত্তর ভিখারি। আল্লার কসম গরি হদ্দি। চাই 2 কুটি টিঁয়া আছে দে মানুষ দেহা যায় তো, ইন্দা তো বইস্যে দে। আঁত্তুন তো নাই। ইতারাত্তুন তাইলে তা বুঝে। কুটি টিঁয়ার মানুষ ফইর গিয়্যই। আঁই উদ্দা ওয়ানাং গরি তেলা ন আডের দে। মাইনষরে হতা হইবার সময় গালত ন লাগে দে। খবরদার, গাল যেডে তেডে ন লারিয়ো। রসুলত্তু ফুছার গরের দে হুজুর, জাহান্নামি মাইনষর আলামত কি? হদ্দে মুখ ধরন। যার জুবান ধরো, জাহান্নামি মাইনষর আলামত। হাদিস খুলো। রিয়াজুস সলিহিনে চলে যেতুক্কুন আছে, বেগ্গুন আছে। যার মুখ ধরো, জাহান্নামি মাইনষর আলামত। খবরদার, এতল্লা মুখ ধরো ন গরিবান। মাইনষর মনত হষ্ট ন দিবান। মাইনষর মনত মাইদি এনে বেদ্দি মারিলে হতক্ষণ ফরাই দে, কিন্তু কলবত যিয়ান আঘাত দি হতা হইবান, জীবন ভর ফরাইবো। দেখিলে মত্তর মনত উডিবো। এতল্লা মুখ হেফাজত গরো। নম্বর 2, وما بين رجليه, রানর মাজদির জাগাগান হেফাজত গরো, লজ্জাস্থান। মাইয়াফোয়াও, মরতফোয়াও, লজ্জাস্থান হেফাজত গরো। আল্লাহর পাকে কি ফরমার? জান্নাতুল ফেরদাউসত যাইবো দে হন মানুষ? والذين هم لفروجهم حافظون। যারা লজ্জাস্থানর হেফাজত গরিবো তারা। হুজুর, আঁই জোয়ান ফোয়া। এহন আঁত্তু মাঝে মাঝে গুনা গরা নেই। কেন অইবো? তইলে উনো। 1 নম্বরত মাইদি আল্লার রসুলে হদ্দে হেফাজত গরো, হেফাজত গরো মানি ইন দিয়েরে গুনা ন গরিয়ো। তো অহনে জোয়ান অই মাত্তর কি উয়া বিয়া গরিত ফারিবা না? কিছুদিন ধৈর্য ধরন ফরিবো। এই সময়ত মাইদি তুঁই যৌবনর হেফাজত গরো। যদি হেফাজত ন গরো দে অয়, তফসির ইবনে কাসিরত এই আয়াতর তফসিরত মাইদি আল্লামা সাহেব ইবনে কাসিরে উগ্গা হাদিস রেওয়ায়াত গইর্গে। সাত প্রকারর মানুষরে বলে আল্লায় কিয়ামতর ময়দানত রহমতর নজর দিয়েরে ন চাইবো, গুনা মাফ ন গরিবো, জাহান্নামত 1 নম্বরত ফেলাই দিবো। আঁর বাফ অল, হতান বুঝাই ন ফারি। রহমতর নজর দিয়েরে হনে ন চাইবো দে? আল্লায়। গুনা মাফ ন গরিবো। আর সেই দিন জাহান্নামত 1 নম্বরত বেগ্গুনর আগদি ফেলাই দিবো। কিয়ামতর ময়দানত হনকিয়ার ক্ষমতা চলিবো না রবা? لمن الملك اليوم؟ لله الواحد القهار. কেবলমাত্র, শুধুমাত্র ক্ষমতা চলিবো দে হার? أحدًا ليس كمثله، صمدًا ليس كفضله، لمن الملك تو گویی، تو خداوار سزایی. কেবলমাত্র ক্ষমতা আল্লার চলের। ইবা যদি দয়া ন গরে, মাফ ন গরে, আঁর উদ্দা হন হাশর অইবো? پہاڑ ہی پڑ جائیں گے، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوں گے، عدالت پر خدا ہوگا۔ হুজুর, সাত প্রকারর মানুষ হন হন? 1 নম্বরত যারা আত দিয়েরে বীর্যপাত গরে, ইবারে হস্তমৈথুন বুলি হয়। আঁই কেন গরিয়েরে বুঝাইয়ুম? আঁই যেদ্দুর জানি এদ্দুর হই, এত ভাঙি থাইতাম নয় আঁই। হস্তমৈথুন গরন কবিরা গুনাহ, জাহান্নামত 1 নম্বরত যাইবো। রহমতর নজর দি ন চাইবো, গুনাহ মাফ গইত্তো ন। 2 আর 3 অইয়ে দে পুরুষে পুরুষে অপকর্ম গরন। আঁর বাফ অল হতা বুইজ্জো না হই ন ফারি। ইয়ান সহজ অইয়ে দে, আঁরার আগর প্রধানমন্ত্রী থাকা অবস্থাত মাঝে আঁর ভাইতারা বেগ্গুনে মিলিগিয়েরে আন্দোলন গরিয়ে। ইতারা বলে বাংলাদেশর ওই স্কুলর বইত মাঝে সমকামিতা গলাই দিয়ে দে। ইন they আঁই ন ফরি, আঁই হই ন ফারি, ইতারা হই দুন দি আঁই। সমকামিতা মানে পুরুষে পুরুষে অপকর্ম গরন। ইন ইতারা এব্বেরে আন্দোলন তান্দোলন গরি ইয়া ফিডিয়েরে নিয়ালা দিয়ে। তক গই। এইবা হইবা, শরীফ থেকে শরীফা বলে। ইন আঁই ন জানি। এনে কোরআন শরীফত আছে সমকামিতা হারাম। কিন্তু অডে কেন গরি কিনা বেগিন ন জানি। তবে দিয়ে বুলি হই উন্নি দি আঁই। আবার আরেক্কান বাজাই দিবা। দাহা চা হইলে আঁই হত্তু দাহাইয়ুম। ইতারা বেগ্গুন আসের, আসর কেন বুঝুন। আঁই দাহাই ন ফারি কিন্তু ন ফারি কি মধ্যে রে। আঁই কি স্কুলত ফরি নে? 4 নম্বরত যারা নেশা খাইবো, কি খাইবো? নেশা। নেশা খাইলে জন্নত হারাম। ইক্কা গেলে বউত আবার ইক্কা লম্বা যাইবোই। 5 নম্বরত মা বাফরে হষ্ট দঅন। 6 নম্বরত প্রতিবেশীরে হষ্ট দঅন। আড়াইল্লা ফাড়াইল্লারে। আঁরার উগ্গা মানুষ মারা গিয়ে, আল্লাহ বেহেস্ত নসিব গরক। ইতার ডরে হনকিয়ে ছঅল ন ফেলতো। কিয়া? ইতার খেতির সাইডে দি যদি ছঅল গেইয়ে দে অয়, ইতে বেড়া তেড়া ন দে। তেড়া তেড়া ন দে। চাইর ঠেং ধরিয়েরে ট্যাঙ্কির ভুতরে গলাই ফেলাইতো দে ছঅল ইবারে হাছারা ভুতরে। তই এইল্লা যদি মাইনষর ময়লা ছঅলর গাত মাখি দে দে অয়, ইন হত বড় জুলুম। মরি গিয়ে মানুষ ইবা। আল্লাহ জন্নতর মেহমান বানক, আমিন, আমিন। ইতে যেন্দি যায় ইন্দি মানুষ ন যাইতো। ডরে। হদুন আছে তো সমাজত। উনরে ফাঁচজন্য হতাত ডাকা ফরে। বিয়ার সমত মাঝে ফানসল্লাত ডাকা ফরে। নইলে সমস্যা আছে। আবার ইতার ডইল্লা 420 দেশত উদ্দা নাই। মাইনষে ডরাই দিয়ে ডরাই, এই ডর গরি ন মাতিস। উইতে উনিবো দেওয়া, ফাড়াই ফেলাইবো। প্রতিবেশীরে হষ্ট দে দে মানুষ ইবারে আল্লাহ মাফ গইত্তো ন। 7 নম্বরত প্রতিবেশীর বউঅর লয় জেনা গরন। প্রতিবেশীর বউঅর লয় জেনা গরন। পরকীয়ার বেয়ারাম আঁরার দেশত আছে না নাই? আছে। আল্লাহু আকবার। ক্যান্সারে আকার ধারণ গরি গিয়ে। ক্যান্সার। তবুও বেয়াকল অলরে ন গোতার দে, এত্ত হত্তর মোবাইল বউঅরে দিয়েরে বউ গরি রাইক্কে তো। ঝিয়রে দিয়েরে ফেলাই রাইক্কে তো, বইনরে দি ফেলার তো। আঁই হালিয়া ফুছার লইদ্দে এ জাগাত এক বুড়াত্তুন। আর যেডা আকল হডে বেচে দে। হদে এনকা ফুছার গরর, আঁই তো বেয়াকল অলরে কিছু আঁই অলে দিতাম। আর কেন গরি? 11 বছরগিয়া মাইয়াফোয়া দে যারে গই দে, তোরাত্তুন আকল ন গোতার দে না নাই যে। ঘরত মাঝে 11 বছরগিয়া মাইয়াফোয়া ইবা দে ইবার সুযোগ ফাইয়ে কেনে? ফোয়া ইবার লয় লাইন অইয়ে কেনে? মৌলইর হতা হইলে বিষর ডইল্লা লাগে দে। তোর গালত মাঝে চুন কালি ফরি গিয়ে দে, তুই শয়তানর সা গেলি হডে? এতর মোবাইলরে দঅদ্দে। শহীদ আফ্রিদি বলে উগ্গা খেলোয়াড় আছে, বিশ্ব চ্যাম্পিয়ন। ইবাত্তুন একজন উগ্গা সাক্ষাৎকার লইয়ে। হঅদ্দে অনর ফ্যামিলি সম্পর্কে আঁরারে কিছু হঅন। ইবা সাক্ষাৎকার দিয়ে দে, হঅদ্দে আঁর মাইয়াফোয়ারে অনরা মনে গইত্তে লাগন দে আধুনিক জমানার মাইয়াফোয়া, আঁই বড় ক্রিকেটার। ইতারারে হঅদ্দে 17, 18, 19 বছরর মইধ্যে মোবাইল ধরাই দি বলে বুইজ্জো যে নাকি? হঅদ্দে ন। কিয়া? 17, 18, 19, হঅদ্দে ইবা বেশি খতরা বয়স। ইবা বেশি মারাত্মক বয়স। এই মোবাইল ইনর দ্বারায় মাদ্রাসার মইধ্যে ফোয়া যেগুন দে, ঘরত গেলে তেস্ত ন যায় আর। এতর মোবাইল ইবা ফাইয়ে দে, যার নয় ঘরত্তু। তারপরে মা মিছা হতা হইবো, হঅদ্দে জ্বর উঠি। নইলে ফোয়া ইবা ফেট হরার বুলি হঅর। আসল ঘটনা অইয়ে দে মোবাইল বেরাম ধরি গিয়ে দে। মোবাইল ইবা যতদিন পর্যন্ত ক্যান্সার ন বুঝি আঁরা, এতদিন ঘর আর সমাজ শান্তি অইতো ন। গুরা গুরা ফোয়া বেয়াদবি গরে। গুরা গুরা ফোয়া। মোবাইল উন কিতে লইয়ে দে না? ইতারে হনো আত্মীয় স্বজন দিয়ে তো। বউঅরে, ঝিয়রে, বইনরে, উন কি হত্তর আমেরিকাত হামাইতে গেল দে না? বেআক্কল গার্ডিয়ান উন দিয়ে দে রে। তো ইয়ে কি, 11 বছর থাকিও? আর আঁরার দেশর মইধ্যে এন নসিব খারাপ অইয়ে দে। মা বাফরে বিয়া গরাইতে গইলে তারারে হনে কেতা দি চিবি ধরি ফান গরে। আর এন্দিদ্দে গেলে ওই হনো হতা নাই। মাইয়াফোয়া বিয়া গরা ফরে দে বলে 18 বছরত, মরতফোয়াত্তু বিয়া গরা ফরে দে 21 বছরত। বিয়া গরিবার, বিয়া এবাদত, ইয়ানর লাই আইন আছে। ইয়ার আগে গইল্লে দণ্ডনীয় অপরাধ অয়। অবেলা অসময়ে ফেম গইল্লে হনো আইন কেনে গইল্লে? এই আইনবিদ অল, বেআক্কল হত্তুন? মা বাফে ঝিয়াগুন লইয়েরে আড়ে গাড়ে লড়াইবো না? ইয়া 11 বছর কি মাইয়াফোয়া ইবা তো হনো মিক্কা বিয়া দিতে ন। সরকারে হইবো দে তোর 18 বছর ন অয় বিয়া দিতে ন। তো জেনা গইত্তে হদ্দে না তে? দেশে জেনা গরিবার লাই আঁরে উস্কে দিয়ে ফান ন মানে? আঁই এতল্লা মাঝে মাঝে হই দিবো, সমাজ ধ্বংস অইয়ে দে হয়েক্কান হারণে। অনে যেদিক্কিন ওয়াজ দিবান দন, আদবওয়ালা ফোয়া তৈরি গইত্তে ন। কারণ শিক্ষা প্রতিষ্ঠান ধ্বংস অই গিয়ে। শিক্ষা ধ্বংস গরি ফেলে হিসাব গরিয়েরে। 2 নম্বরত সমাজত মেদে রাজনীতি গলাই দিয়েরে। অপসংস্কৃতিমূলক এই রাজনীতি ফল হিসাব গরি ধ্বংস গরি ফেলে। হইয়েন্দি চাচা, হইয়েন্দি বাপ, হইয়েন্দি মুরব্বি, ন চাইবো তে। ইতে বড় একটা কিছু অই গিয়ে, হোন্ডা এক্কান কিনি দিয়ে, ইতাত্তুন দাড়ি উডিলেও ন উডিলেও একে যাইতে আসাত আছে এন্দি। চুল হদিন হাইট্টে দে, হাজুগা চোলাই ফান গরিয়েরে। ইতে আবার ডর ডর হতা হঅ মাইনষরে। মসজিদত যাইবো দে বেগ্গুনর ফিছদি, মাতিবো দে ডর ডর গরি, ইমাম সাবর ওয়াজ হুইনতো ন ইতে। চোর, ডাহাইতে ভরি গিয়ই, ইয়াবাখোর বাড়ি গিয়ই। কি সমাজ গঠন গরদ্দে? جس علم کی تاثیر سے زن ہوتی ہے نازان، جس علم کی تاثیر سے زن ہوتی ہے نازان، کہتے ہیں اسی علم کو ارباب نظر موت۔ যে শিক্ষায় মানুষরে অমানুষ বানায়, যে শিক্ষায় আল্লাহ ভোলায়, যে শিক্ষায় মুরব্বি অলরে বেয়াদবি শিখায়, ইন শিক্ষা নয়, ইন মানুষর মৃত্যু। এতল্লা সতর্ক অই যন গই। পরকীয়ার প্রেম, পরকীয়ার ভাইরাস ঘরে ঘরে ছড়াই যার গই। জেনা, ব্যভিচার ইন বেশি অবাধ অই যার গই, মাইনষর সামনে বেশি অই যার গই। এতল্লা বুলি এই সাত প্রকারর মানুষর ভিতরে আঁরা থাকিলে তওবা গরিবাল্লা আল্লাহ তৌফিক দান গরক, আমিন হন। والذين هم لفروجهم حافظون। হুজুর, তই আঁরার যৌবন হরচ গরিয়ুম হড়ে? إلا على أزواجهم أو ما ملكت أيمانهم। মরতফোয়ায় নিজর যৌবন হরচ গরিবার জাগা অইলদে দুইয়ান। এক্কান অইলদে নিজর স্ত্রী, আর এক্কান অইলদে বাঁদি। ও মাতো। হনে হইয়ে দে হতাগিন? আল্লায়। 1 নম্বর নিজর স্ত্রী। স্ত্রীর লয় মহব্বত গরন। ইস্তিরির লই সময় হাডন, ইস্তিরিরে ভাত হাবাই দঅন, ইস্তিরিরে বিস্কুট হাবাই দঅন, বেগ্গিন সওয়াবর হাম। বাঁদি, অনে ইবার লই সহবাস গরিত ফারিবান। আল্লাহ নসিব হারাফ গরি গি, হন দেশত বসবাস গরি গিয়্যুম হইত ন ফারি, মা বাফে বিয়া গরাইবাল্লা ফোয়ালরে রাজি নঅ, মাইয়াফোয়ালরে সময় মতো বিয়া দিবাল্লা রাজি নঅ। হযরত আলীয়ে ফরমাদ্দে তিন্নান জিনিসত দেরি ন গরিগো ওয়া। হওয়ান জিনিসত? তিন্নান জিনিসত। এক নম্বরত মানুষ মরি গেলে জানাজাত দেরি ন গরিগো। 4 দিন ফান ফ্রিজর গাড়ির ভিতরে ফেলাই ন রাইক্কো। তাড়াতাড়ি কফন দিয়েরে দফন গরি দঅ। 2 নম্বরত আলীয়ে ফরমাদ্দে আজান দিলে নামাজত দেরি ন গরিগো। 3 নম্বরত ফোয়া বড় অইয়্যে, মাইয়াফোয়া বড় অইয়্যে, বিয়া দি ফেলঅ। বিয়া দি ফেলঅ। এই বিয়া যদি সহজ অইতো, আঁরার দেশর মইধ্যে জেনা বন্ধ অইতো। বিয়া 1 নম্বরত মুরব্বি অলে ন দে, 2 নম্বরত সমাজত গইত্তো ন দে। হুজুর কইল্লা, মাইয়াফোয়ার এক্কানা বয়স অক, এলিবিলি ফাস অক, বিএ ফাস গরিবো, বিএ ফাস গইত্তে গইত্তে তলে তলে বিয়া ফাস গরি ফেলি। চুন কালি মাখি দিয়ে দে, আহল ন অয়। মরদফোয়া অলে বারবার ধরা হাইয়্যে। টিয়া দিয়েরে হনমতে ছুড়াই আনে তারে। এদিন না সিলেটত মাইদে আষ্ট জন ধরিয়েরে বিয়া গরাই দিয়ে দুন মানুষ নাকি জিন ফরি? বাঁকা মাতিলা। মানুষ। তো ওয়াজ ন আনা ইন ফুরান। হোটেলত মাইদে ধরা হাইয়্যে দে। এনে হোটেলত মাইদে মলই গেলে ধরিয়েরে বাঁধি রাখস বুলি হঅর। উন তোরা খালতো ভাই, মঅতো ভাই গেল দে না, এন গরি ভাড়া দিবি না দি। এই বিয়া নদ্দে নদ্দে ইতারা ইতারা গরি ফেলার। আবার বিয়া গইত্তো চাইলে হয়তো যৌতুক লাইবো। বিয়া গইত্তো চাইলে আঁর ইবা চৌধুরীর মাইয়াফোয়া, 10 লাখ দিয়া ফরিবো মঅর। হনে হইয়্যে দে তো মঅর ধরিবাল্লা? রসুলে হঅদ্দে যিয়ান সহজ বিয়া, ইয়ানত বরকত। আর আঁই দে অনে 10 লাখ, 20 লাখ মোহর ধইল্লাম, হয়তো নইলে বাণিজ্য থাইবো না? মোহর বাড়াইয়েরে মরদফোয়ার উঅরদি বোঝা চাবাই দিলা। আর ইতারা যৌতুক লইয়েরে অনর বোঝা চাবাই দি। দোনোজনে ছাড়ি দঅ। যৌতুক বন্ধ গরি দঅ। অতিরিক্ত মোহর বন্ধ গরো। বিয়ারে সহজ গরো। জেনা নামর গুনা বন্ধ অই যাইবো। আর যথাসময়ে যদি বিয়া ন দে অয়, মাইয়াফোয়া এগুন হতন রোডত, হতন বোর্ডত, হতন মরদফোয়া বেকার হইয়েরে বিয়া ন দিবো। আচ্ছা, যদি এইল্লা অয় দে অয়, গার্মেন্টসর মাইয়াফোয়া বেগ্গুন ঘরর ভিতর গলাই দে, ব্যাংকর মাইয়াফোয়া বেগ্গুন গলাই দে, যা যা আছে চঅরি মাইয়াফোয়া বেগ্গুন ঘরর ভিতর গলাই দি, 26 লাখ শিক্ষিত বেকার আছে হঅদ্দে, যথাযথ ট্রেনিং দিয়েরে যদি ইতারারে এই পোস্ট গিনর মাইদে গলাই দিয়া যায় দে অয়, তার ফরদিন মাইয়াফোয়া অলরে বিয়া গরিত ফারিবো না ন ফারিবো? যদি ফারে দে অয়, জেনা বন্ধ অইবো না ন অইবো? ইয়া যুনে জেনা গরে বেগ্গুন ফালতু গর। বই থাইক্কে দে বিয়া গরি ন ফারের, ইতারা যৌবন টগবগাইতে গরিবো কি? বেডিরে অগ্রাধিকার দিয়েরে চঅরি দিলা, উঠি তারফরে বেডিরে দেই দেই লেইস্যা মার, তারফর জেনা গরে। আর ইয়া মোবাইলত মাইদে, ইতারা মাইন্দর না হন হইবো, হাঙ্কি বেডি হদুন আছে দে, ফতি সাপ্তায় সাপ্তায় বিয়া গরে। সাপ্তায় সাপ্তায়। ইন আবার আইয়ের বেগ্গুনে হয়। তো ইয়ে কি? এবার বেগ্গুনে মরদফোয়া বেগ্গুন দেখি বুইজ্জে দে, ওডা এইল্লা সাপ্তায় সাপ্তায় উগ্গুয়া উগ্গুয়া গাড়ির ডইল্লা বদলাইত ফারে। যেদুগ্গুন এইল্লা বেফরদগি মাইয়াফোয়া আছে, নারী সমাজর কলঙ্ক, ইজ্জত ইতারা হামাই ফেলে হিসাব গরি। গম ঘরর মাইয়াফোয়ারে অনে যেনে তেনে ফাইতান ন। আল্লাহ হেফাজত গরক, আমিন হঅ। এতল্লা রসুলে কি হঅর? চাইর হাম গর, মাইয়াফোয়া জন্নতত যাবি গই। আর আইজকাল হতা হই ন ফারি দিবো। এদিনে সুন্নতি হইয়েরে আঁরে এক দলর নেতা উগ্গুয়া হুমকি দিয়ে। দে, নম্বর আঁই দিয়ুম এরে নইলে অনরে। লোয়াগের গিয়ে মানুষ ইবা। ইতে বলে দলর নেতা। হতা কেন হইতে ফাইত্তাম না। আঁই হইদ্দে ওডা নাম ন ধরি দে রে, তুই যিন ছিঁড়া ফারস, ইন ছিঁড়ি গই আঁর। যিয়ান ছিঁড়িত ফারস, ইন ছিঁড়ি ফেলা গই। হতা এক্কান হইতে না না। চাইর হাম গইল্লে মাইয়াফোয়া জন্নত যাগই। 5 দিন ব্যাপী সিরতুন নবী, মিলাদুন নবীর আঁর বিষয় আছিল দে নারীর অধিকার। এহন যেত্তু নাই এত্তু। এ জাগাত মাঝে মাইয়াফোয়া অলরে রসুলে হদ্দে মরদফোয়াত্তুন বারা মাইয়াফোয়া জন্নত যন এব্বেরে উজু, সোজা। হাম হওয়ান? চাইরগান। ফাঁচ ওয়াক্ত নমাজ, রমজান মাসর রোজা, ফরদা, স্বামীর হতা মতিন চলো। فلتدخل من أي أبواب الجنة, জন্নতর আষ্টুয়ান দরজা বেগ্গিন খুলি দিবো, যিয়ানদি মনে হয় ইন্দি জন্নত গল গই যা। হতা শেষ, ওয়াজ শেষ। তো এহন রসুলে হইয়ে দে দুই ওয়াজ, এক্কান দে মুখ হেফাজত, আর এক্কান লজ্জাস্থান হেফাজত। রসুল বলে যেত্তে মেরাজত গেল, লেন্ডা লেন্ডা হদুন মাইয়াফোয়া মরদফোয়ারে তুন্দুলর মতো দেখি। তুন্দুল হয় দে ইবা অইনর জিনিস না নাকি বরফর জিনিস? এডে ফুরত দে। রসুলে ফুসার গরি দে, জিবরিল এগুন হন? হদুন নারী ফুরুষ জেনা গরি দে এগুন। তো রসুল, আঁই মুখর হেফাজত গরি গিয়ুম, মাইনষরে হষ্ট ন দিয়ুম। 2 নম্বরত নিজর লজ্জাস্থানর হেফাজত গরি গিয়ুম, ন দেহাইয়ুম, বেতাইল্যা জাগাত খরচ ন গরি গিয়ুম। লাভ কি অইবো? أضمن له الجنة। রসুলে হদ্দে, তোঁয়ার জামিন অইলাম, ইয়ান হতা বুঝি শেষ গরি দির। মানুষ উগ্গা আজি এডে মসজিদর সভা অদ্দে, টিয়া ধরগি। হদুন? 3000। মেকত্তুন বারা কেন ডর লাগে? মেকতে ন লাগে। টিয়া ধরি গিয়ে দে 2000, উনি হান দিনে পারতো। এন ন দিলে হালিয়া বেন্না হইবো, এই সুলতাইন্নে টিয়া 2000 ন দে টিয়া তুই। শরম ন ফাইবা? ঠিক আছে, এনগরি সভাপতি সাব, টিয়া 2000 আরো দঅ। নাম হইয়ে সুলতাইন্নে 2000, মারহাবা। এন হইয়ে। টিয়াগুন লই দে হাত্তো। এহন বেইন্না ফজরর মাঝে মানে যদি বেগে খাবে। ওয়াহ। এহন ইতে ন মারহাবা তো হই ফেলাইয়ে। টিয়া হত্তে দিবি? হয় শুক্রবারে। সভাপতি সাবে হদ্দে, দে, টিয়া দে। হদ্দে টিয়া নাই। এ হতা হতা মারামারি ধরি ফেলি তো। গারি ফেলিন দে সাফ গরি এহন তোরে। ইতে হদ্দে বাপ গারিত তারিবি দি টিয়া ফাতি ন। আর একজনে যাইয়েরে হদ্দে, হুজুরে হদ্দে মারামারি ন গরি গিয়ো। এক হাম গরো। আগামী 3 দিন তারে সময় দেও। সময় দিলে 3 দিনর ভিতর দি ফেলিবো। হুজুর, ন দিলে কেন অইবো? আঁই দিয়ুম। আঁই দিয়ুম হই দিবো, জামিন অইয়ে দে না। 3 দিন বাদে যদি ন দে দে ভাই, হাত্তু দিয়া ফরিবো? জামিনদাত্তু দিয়া ফরিবো। জন্নতর মালিক অইয়ে দে আল্লাহ। অনত্তুন এরফের বউত আছে, কিন্তু এই দুইয়ান জিনিস ঠিক রাইক্কন। রসুলে হদ্দে আল্লাহত্তুন লইয়েরে আঁই জন্নতর তোরে গলাই দিয়ুম দে। আর রসুল যদি জামেন অয়, রসুলে মিছা হতা হয় না? حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا، سراپا رحم بن کر کہ رحمت للعالمین آیا۔ وہ آئے جن کی آنے کی زمانے کو ضرورت تھی، وہ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ وہ آئے نغمۂ داؤد جن کا ترانہ تھا، وہ آئے گریۂ یعقوب جن کا فسانہ تھا۔ وہ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ وآخر دعوانا أن الحمد لله رب العالمين. হুজুর, হডে, ভাত হানা শেষ অই গিয়ে না? না, আমা? এই যে গিয়ে দে। ঠিক আছে। হুজুর আইলে আরো চলাইবো। আসিবো দে ন, সব আঁরি ফেলাইবো দে। আচ্ছা, খাইর, ঠিক আছে, মাশাআল্লাহ। মসজিদ মাদ্রাসার লাই আঁরার বাংলাদেশ, পাকিস্তান যেভাবে উদার মন, জকাত দিবান, এক নম্বরত করিবি মানুষ অলরে, আত্মীয় স্বজন অলরে, করিবি মানুষ। অনে দান গরিবার সতি করিবি অল ন ভুইল্লান। আঁরা তো টেরাক লই আইয়েরে একদা সারি দি দেয় না। ডঁর ডঁর ফোটলা দিয়ুম। এই ছবি ধর, হালিয়া বেনে ফেভারত আইবো, ফাঁচজন মরি গিয়ই। গত বছর অন্দি হজন মরি গিয়ে? হজন? নজন না? নজন না 11 জন কিল্লা হঅ, মরি গিয়ে নি হঅ। তুই তোরে হনে হইয়ে দে দিবেলা? লিস্টি গরি ঘরত ফোঁছাই দেছো না? অসুবিধা অইবো না? দান গরিবান দেখাই। মাঝে মাঝে দান গরিবান নিয়ত ঠিক গরি, যাতে মসজিদ আর মাদ্রাসার লাভ অয় দেইল্লা। যেই মানুষ্যুয়া দান গরে, কিয়ামতর ময়দানত মানুষ ইবা আরশর ছায়াত মাঝে স্থান ফাইবো। ورجل تصدق أخفى, যেই মরতফোয়ায় দান গরে, হইল্লা গরি, পুশিদা গরি, হনকিয়া ন জানে ফান। ما تنفق يمينه, যিয়ান ডেন আতে হরচ গরি গিয়ে দে, ন জানে দে বাঁ আতে। এইল্লা গরি গিয়েরে দান গরিবান। তইলে কিছু দান প্রকাশ্য গরন ভালা, কিছু দান ভিতরে ভিতরে গরন ভালা। ভিতরে ভিতরে হন্নে দিবান? গরিব অলরে দঅ। বউত মানুষ গরিব, কিন্তু কেয়াত্তু খুঁজি ন ফারে। এক্কান স্ট্যাটাস আছে মানুষ ইবার। ইবারে আতত মেদে হাদিয়া হইয়েরে দঅ। হনো অসুবিধা নাই, জাকাত দিত ফারিবা। যুন জাকাতর মুস্তাহেক, উনরে হাদিয়া হই দি ফারিবান, অসুবিধা নাই। নিয়ত গরি দেয়া ফরিবো, নিয়ত। এতল্লাই আল্লায় আঁরারে জকাতর টিয়া মাদ্রাসা বাঁধি ন ফারে, জকাতর টিয়া মসজিদ বাঁধি ন ফারে। হঅ, জকাতর টিয়া দি কি বাঁধি ন ফারে? মসজিদ, মাদ্রাসা বাঁধি ফাইত্তো ন। বেতন দেয়া যাইতো ন। হাদিয়া দেয়া যাইবো। সেই হিসাবে ইমাম সাব, মুয়াজ্জিন সাবরে যুন হাদিয়া দিবান, উন রমজানর আগে আগে দি ফেলাইবান, চাই জকাত দিতে হই দিয়ান ন। ইতারা মুস্তাহেক অইলে না, আইজকাল ইমাম মুয়াজ্জিন তো বেগ্গুন ধনী অই গিয়ে। রমজানর আগে আগে ক্লিয়ার গরি ফেলন। রমজানর আগে আগে। ইয়া রমজানর সমত তারাবি ফরাইবো না মার্কেট গরিবো? এন্দি দেরি অইলে হইবান, মলই গেইয়্যে দে হডে, এতক্ষণ পর্যন্ত ন আইয়্যে দে কিয়ল্লা, এঁ হই হই চিল্লাইবান, আগেও ন দিবান, ইতে গরিবো হর থাকি? রমজান মাস আমল গরনর মাস, রমজান মাস দুঁরিবার মাস ন। এতল্লা যা যা দিবা কমপ্লিট আগে গরি ফেলো। আল্লায় বুঝিবার তৌফিক দান গরক, আমিন হন। হতা বউত সমত খারাপ অয়, আঁই ছোড মানুষ ইব্বা যিয়ান উপযুক্ত নয়। আবার হনো সময় নরম অয়, যিয়ান দর গরি হোয়া ফরিবো হই ন জানি, সেই হিসাবে মাফ গরি দিবান। আজিয়ার এই মজলিস আল্লায় বরকতময় গরক, আমিন হন। সাথে সাথে আঁর লাই দোয়া গরিবান, আঁই অনর লাই দোয়া গরির। আল্লাহ পাকে যারা দান গরিগি, গরিবো বুলি হই ওয়াদা দিয়ে, তারা দানরে কবুল গরক। আমিন। তই হুজুররে বেগ্গিন দি ফেলাইয়ন, আঁরারে বড় কিছু ন দিবান।